GC 내추럴 양안방통합의학 샌디 추이 박사님의 라디오 방송입니다. 그러니까 너무 특이한 게요. 네. 춥다가 덥다가 에어컨을 켰다가 히터를 켰다가 뭐 난리도 아니에요. 그래서 그런지 이 감기랑 기침으로 고생하시는 분들도 많으시고요. 허리, 무릎, 그러니까 만성 통증 있으신 분들은 더 심해졌다고 하시는 분들도 계시더라고요. 그렇죠. 그리고 또 특히 환절기에는 고혈압 또 당뇨가 있으신 분들은 이 뇌졸중이나 심장마비 예방에는 좀 특별히 조심해야 되는 시기라고 들었습니다. 그렇습니다. 그래서 네. 오늘 이런 분들에게 실질적인 도움을 주시려고 나오신 거잖아요, 우리 박사님께서. 네, 맞습니다. 네. 네, 닥터 샌디 추입니다. 반갑습니다. 네, 그 요즘 그 감기 있잖아요. 감기 후유증 때문에 굉장히 고생들 많이 하세요. 맞아요. 감기는 낫는데 그 가래와 기침 때문에 오래 가고요. 예, 감기는 낫는데 기침, 가래, 그리고 가슴이 답답하고 목에 뭔가 걸려 있는 것 같고 또 불편하시고 장기침 또 다른 사람들도 많은데 문제는 이렇게 이런 증상이 있으면 약국에 가시면 약사님들을 다 선택해서 뭘 드십시오라고 권하긴 해요. 네. 근데 나으면 되는데 잘 낫질 않아서. 맞아요. 네. 그러면 또 갑니다. 네. 그럴 때는 약사님들이 권해주는 게 시모올입니다. 맞아요. 네. 이게 기침 같은 경우에는 네. 몇 달 가는 분들도 계시거든요. 맞습니다. 그래서 네. 약을 먹어도 너무 안 낫는다 하는 만성 기침, 네. 또 만성 가래에는 시모리가 좋다고 하는데 맞아요. 어떻게 이게 좋은 네. 건지. 이게 지금 만성으로 가면은 기관지 염, 또 과민성 체질이 있는 분들은 천식으로 맞아요. 가고 네. 또 어떤 분은 뭐 이렇게 고혈압, 당뇨, 이렇게 기저질환 있으신 분들은 열도 안 나면서 폐렴으로 오는 경우도 있습니다. 그래요? 그러고 병원에 갔다 갑자기 돌아가시는 분도 계시거든요. 실제 임상에서 보면. 네. 그래서 감기는 우리가 만병의 원인이라고도 하죠. 그렇죠. 그래서 일단 호흡기에 기침, 가래 있으면 우리가 그냥 낫겠지 하면 안 되고 무조건 우리가 미리미리 하는 게 중요하고요. 네. 시몰이 왜 좋은지. 네. 일단 임상에서 우리가 보면은 저희가 GC 내추럴에서 제가 제품 많이 나오는데 네. 모든 제품은 그냥 우리 동물 실험이나 뭐 실험실에서 해서 논문에서 나온 결과로 만들어진 제품들이 아니고요. 실제 환자들이 임상에서 환자라면 아픈 사람이죠. 그죠? 병이 있는 사람들이에요. 네. 이런 분들을 다스릴 때 사용했던 방법. 그거를 현대 기술로 해서 과학 한약으로 만들어진 제품이에요. 그래서 보통 이제 드시는 방법이 굉장히 중요한데 네. 지금까지 우리가 이렇게 쭉 지켜보면은 하루 이틀이면 하루에 두 네, 번. 심한 사람님도 하루 이틀이면 10일이면 이게 증상이 개선됐다는 게 94%예요. 와. 그러니까 복용 높네요. 방법이 중요해요. 네. 네, 얼만큼 먹느냐 네네. 이게 중요한데 네. 권장하는 양 그냥 기관지 원래 좀 안 좋아요. 천식기가 있고 과민성 체질입니다. 그러면 평소에 11시 아침 저녁으로 2번 이렇게 그냥 쭉 드셔주시면 좋고요. 네. 증상 좀 있어요. 네. 지금 기침, 가래, 가슴 답답하고 이게 뭔가 호흡기 불편해요. 그렇다면요. 하루에 2번, 3번씩 15알 내지 20알. 이렇게 드시면 네. 거의 한 3일, 5일이면 차도가 있어요. 와. 예, 다 난 건 아닌데 훨씬 편해요. 훨씬 예. 호전되는구나. 예, 그래서 네네. 지금 저희가 약을 먹어도 잘 낫지 않는 네. 만성 기침, 가래, 천식에는 시모리가 좋습니다. 이거는 저희가 그냥 지어내서 하는 말이 아니고 네. 실제 약국에서 온갖 약을 다 먹어보고 안 나와서 3, 4개월씩 고생하다가 네. 시모리를 한 병을 사가지고 먼저 이번에 또 속을까인가 해가지고 샀는데 그날 밤에 20알 드시고 나서 편한 밤을 주무시고 네. 그러고 나서 그분이 주신 피드백이에요. 예, 그래서 약을 먹어도 잘 낫지 않는 그렇게 나온 겁니다. 아, 네. 그리고 우리 세탁소라든가 이렇게 또 정비소 이런 데 가면 바람도 많고 먼지도 그렇죠. 많고 네. 그런 침 분들이 나와요. 잔기침 달고 사세요. 맞아요. 그런데 시모리 먹고 세상에 이렇게 좋은 게 있냐고 이걸 왜 선전하냐고 막 이렇게 된 시모리고요. 네. 네, 그래서 정말 물론 이제 심한 COPD 같은 경우
폐쇄성 폐질환 있으셔서 한 번씩 발작하면 얼굴이 파랗게 질리고 네. 입술이 파랗게 질리면 산소가 모자란 그쵸. 경우면 큰일 나죠. 산소통을 달아야 되는 경우가 있어요. 네. 그럴 때는 급히 기도를 열어주는 스프레이라든가 스테로이드를 써야 되는 경우도 있습니다. 네. 그런 경우라면 반드시 응급실을 가셔야 되지만 네. 그런데 응급실 가서 처치하시고 돌아오셔서 조금 나아졌어요. 그러면 그런 분이라면 이거를 달고 사세요. 아. 그러면 그 스프레이를 쓰는 차도 그 차수가 훨씬 줄어들어요. 네. 시모리가 뭐 좋다는 거는 굉장히 많이 입소문으로 그쵸. 다들 네. 알고 계실 것 같습니다. 그런데 최근에요, 또 허리와 무릎 통증으로 고생하시는 분들도 주변에 너무나 많습니다. 특히 또 이럴 때는 홍화페로라가 통증 완화에 도움이 된다고 들었는데요. 이 홍화페로라도 혹시 실제 복용법이 어떻게 되는지 궁금해하시는 네. 분들이 많아요. 네. 네. 2캡슐씩 드시면 좋아요. 네. 저녁에 자기 전에 네. 2개를 드시면 가장 좋은데 알이 작아요. 그래서 빈속에 먹어도 속이 쓰리거나 이런 게 전혀 없고 보통 관절에 좋다는 네. 제품들 보면요. 위장 장애 다 있어요. 그렇죠. 예, 소염 진통제는 더 말할 것도 없고 그렇죠. 변비까지 생기고 네. 그러다 보니 혈압도 올라갈 수 있어요. 그런데 홍화페로라는 그런 게 전혀 없어요. 아. 예, 빈속에 먹어도 그런 게 전혀 없고 근데 조금 통증이 심하다. 그럼 네. 한 씨알 드세요. 아, 예, 그러면 이게 요렇게 드시잖아요. 하루 이틀이면요. 정말 이렇게 뚜렷하게 좋아지는 걸 느껴요. 예, 길게 말씀드리면 10일이면요. 네. 내가 언제 그랬지? 오. 이 정도로 훨씬 부드러워져요. 오. 네. 와, 좋네요. 우리 전에 진행자분께서 네. 홍화페로라를 끊을 수가 없다고 자기는 관절통이 너무 심해가지고 네. 근데 진짜 좋다고 하더라고요. 맞아요. 안 먹으면 그렇게 좀 다시 아파오고 만성이잖아요, 통증이. 그렇죠. 네. 맞아요. 한번 그래서 시작되면 그 퇴행성 관절염이나 류마티스 관절염 있으신 분들은 류마티스 같은 경우는 관절이 최악입니다. 그거는 자가 면역 질환이다 보니까 이게 점점 양을 늘려서 좀 독한 약을 써야 되는 경우가 맞아요. 있어요. 네. 처음에는 그렇게 쓸 수도 있지만 계속 그렇게 의존하다 보면 다른 데 망가집니다. 그래서 특히 콩팥 같은 데 그쵸. 망가질 수가 있어요. 아. 예, 그래서 어떤 분은 그 뼈가 녹는다고 그러잖아요. 네. 그래서 그런 약을 드시더라도 홍화페로라하고 같이 하세요. 그러다 보면 네. 그런 약을 좀 줄일 수 있고 그런 나중에는 그거를 안 드셔도 내가 견디고 정상 생활하는데 지장 없을 만큼 회복이 됩니다. 근데 근치됐다 완치됐단 말은 아니에요. 왜냐면 네. 그거는 유전으로 생긴 자가 면역 질환이기 때문에 언제까지나 컨트롤, 메인테넌스 관리하는데 네. 도움을 많이 받을 수가 있어요. 그것만 네. 해도 큰 도움이 되죠. 그럼요. 네. 네. 오늘 아주 좋은 프로모션을 준비하셨다고 했는데요. 모든 문의사항은 GC 내추럴 제품 문의사항은 또 714-870-7582 전화번호입니다. 714-870-7582 이게 치료 빨리 맞습니다. 여기로 전화 주시면 되고요. 카카오톡 GC 내추럴 친구 추가하시면 또 언제든 문의 주실 수 있고 저는 웹사이트 들어가시는 거 굉장히 추천합니다. 왜냐하면 자세한 사항이 다 나와 있거든요. 맞습니다. gcnatural.net으로 가시면 되고요. 모든 제품은 메디케어 OTC 카드로 구매 가능합니다. 자, 요즘 지금 기침도 얘기했고 그 통증도 얘기했는데 주변에 심혈관, 뇌혈관 질환들 정말 많더라고요. 예, 맞아요. 거의 2-3명 중에 한 명은 뭐 심혈관 질환 약을 먹는다거나 뭐 그 뇌 질환을 갖고 있다거나 뭐 네. 그러시던데 GC 내추럴의 혈액 혈관 영양제 CSDP 골드 요거는 다들 아시죠? 너무 좋아하시죠? 그쵸. CSDP 골드 심혈관 건강뿐 아니라 콩팥 수치, 간 수치, 당뇨 망막증까지 좋아진다고 하셨는데 왜 이렇게 효과가 이렇게 나타나는 건지 설명을 해주시면 좋을 것 같아요. 네, 아까도 제가 말씀드렸지만 CSDP 골드도 그 RCT 테스트라는 게 있어요. 네. 그 임상 실험에서 가장 권위적이고 네. 공정성이 있는 그 처방약을 우리가 그 발행할 때 반드시 이거를 거쳐야 되거든요. 네, 거기에서 뇌졸중과 심근경색 환자들에 대한 진행에 대한 그런 시험이 있는데 네. 굉장히 놀라운 게 그게 자마 네트워크에서 이거를 발표한 적이 있는데요. 3,072명. 아마 이게 제가 알고 있는 그 인포메이션 제가 거기 아마 원고에 안 드린 것 같은데 네네. 거기에서 보면은요. 그 뇌졸중
뇌혈관과 심근경색 환자를 무작위로 뽑아서 그룹으로 나눠서 대조군이라는 말을 요즘에 핫하죠. 그렇죠. 그쵸. 왜 얼마 전에 우리가 독감 예방 그 접종을 그 모더나에서 한 거를 대조군에서 뭔가 그게 도달 안 돼서 그거를 이제 캔슬했죠. 네. FDA에서. 네. 그런 거죠. 대조군이라는 게 중요해요. 내 생각에 이 사람 이거 먹으면 나을 것 같다. 너 먹고 나왔으면 이거 가지고 내가 너무 쓰는 게 아니라 네. 그거는 반칙이죠. 그죠? 그래서 뭐냐면 무작위로 뽑아서 한조는 현대 그 처방약을 표준 처방약을 쓰고 네. 그리고 디아럴 그룹에서는 처방약을 쓰되 PNS 같이 투여를 합니다. 복용하는 거예요. 네. 그 결과가 놀라워요. 그 결과에서 그러니까 환자들이죠. 심근경색이나 뇌졸증이 네. 와 있는 환자들인데 일상생활 그 좋아진 그 기능이 있잖아요. 네. 훨씬 더 올라갔고 아. 팔, 다리 움직임, 말하기, 네. 인지 기능 회복 와. 개선이 돼서 더 귀한 거는 큰 부작용이 없었다는 거, 와, 안전하다는 거. 그래서 단순히 처방약으로만 얻기 힘든 이런 추가적인 이런 회복 효과를 보였다는 거예요. 네. PNS 사포닌을 이제 복용한 맞습니다. 그룹이 그래서. 그렇다면 네. 왜 PNS 사포닌을 복용하면 그 우리가 먹고 있는 처방약만으로는 얻기 어려운 추가적인 회복 효과를 볼 수 있는 건가요, 박사님? 네. 이게 우리가 네. 아셔야 되는 게 네. 혈압약을 드시면 단순히 그 기전이 있어요. 어떻게 하면 우리 몸에서 기계로 봤을 때 네. 어떻게 하면 혈압을 낮출 수 있다. 그렇죠. 그래서 혈압만 낮추는 거고 네. 혈당은 뭘 하면 혈당은 낮출 수 있다. 네. 이렇게 하는 거예요. 그렇죠. 근데 이거는 필수인데 왜냐하면 안 하면 생명이 위험할 수가 그렇죠. 있으니까. 그렇다 해서 그 우리 혈압을 조절하고 우리 혈당을 조절하는 우리 안에 있는 장기들이 기능이 회복됐다는 얘기는 아니죠. 아, 그렇죠. 그렇죠. 그 부분을 보강해 주는 게 PNS입니다. 아, 네. 네. 그렇죠. 그래서 우리 실제는 뇌나 심장, 신장, heart, kidney, 네. 간, 이 모든 장기에 스스로 해야 하는 그 기능을 회복할 수 있게 그 일을 제대로 할 수 있게 그 장기 환경으로 만들어 주거든요. 네. 그래서 PNS가 굉장히 귀하고 비쌉니다. 네, 네. 지금 PNS 사포닌이 이제 장기가 스스로 회복할 수 있는 환경을 만들어준다 말씀을 네. 하셨는데 네. 어떻게 장기가 스스로 회복하게 도와주는지 아주 너무 콕 궁금해요. 찌르시는데 네, 좋습니다. 네, 장기가 기능이 회복되려면요, 그 장기도 아니 올 일 하는데 월급 받고 일하잖아요. 네. 장기도 피가 들어와요. 이래요. 그렇죠. 네, 그렇죠. 적혈구와 산소, 영양소 충분히 들어와야 이 장기가 제대로 일을 할 수 있는데 뭘로 통해 들어올까? 모세혈관 통해서 들어오죠. 근데 어떤 분은 모세혈관 뭔지도 잘 모르시더라고요. 좀 안타까운데 우리가 현대인으로 살려면 이런 지식을 좀 열심히 공부하시고 아셔야 됩니다. 근데 모세혈관이 이게 막히면요, 그냥 죽어버려요. 아, 진짜요? 너무 작아서. 네, 너무 작아서 그래서 이게 장기가 세포까지 이게 도달을 하려면 이게 산소와 영양분이 도달하려면 이 모세혈관이 건강해야 되잖아요. 네. 그래서 보통 우리가 피 깨끗하면 혈관 청소 이렇게 알고 있었는데 네. 그냥 혈관 청소 깨끗한 피로는 너무너무 부족합니다. 예, 건강을 유지하고 숨쉬고 사는 데는 네. 피 검사에서 나온 수치가 정상이면 유지될 수가 있지만 네. 이미 환자에 된 거는 뭔가 반전이 있어야 돼요. 그렇죠. 확 그거를 돌려놔야 되죠. 네. 그죠? 그럴 때는 그 모세혈관들이 있잖아요. 네. 그냥 막히는 거 안 막히게 위해서 확장하는 것이 아니라 네. 많은 모세혈관들이 생겨야 돼요. 새로. 새로 생겨야 돼요. 어. 그래야 내가 우리 프리웨이 가다 사고 나도 네. 새끼를 빠져서 다시 오르면 갈 수가 있잖아요. 그렇죠. 그러니까 나갈 수 있는 길이 생겨야 되는데 이게 PNS가 한다는 거죠. 장기를 촉촉하게 수많은 모세혈관들을 생길 수 있도록 한 군데 막혀도 정상적으로 운행할 수 있도록 도와준다는 겁니다. 그게 건강한 혈관이 생길 수 있는 기전이거든요. 그래서 그 면에서 스펀지 역할, 피를 흡수하고 내보내고 그냥 피가 조금이라도 이게 혈관에 막혀서 멈추면 굳어버려요. 그 그쵸. 피가 죽어버리죠. 네, 그쵸, 그런다고요. 그래서
막히는 순간 바로 옆으로 이렇게 디투어 길을 빠져나가서 네. 돌아갈 수 있어서 목적지 도달해서 그 임무를 수행할 수 있게 도와주는 게 PNS가 그를 심통방통하게 일을 한다는 겁니다. 그러네요. 그게 PNS 사포닌의 맞습니다. 역할을. 네. 그러니까 설명을 들어보니까 그냥 혈관을 깨끗하게 해준다는 거랑은 또 전혀 다른 의미네요. 맞습니다. 네. 네, 그렇습니다. 그래서 심근경색 환자들이 심장 근육에 그 모세혈관들이 막히면 사실 그 부분은 괴사라는 건 썩는다는 얘기예요. 그렇죠. 그렇죠. 그거를 보이거든요. 네. 실제 그 MRI 찍으면 다 나옵니다. 그런데 PNS 투여한 그룹은 그 증상이 훨씬이 그 스팟이 작아졌고, 예, 그리고 그 왜 우리 드라마란 보면은 갑자기 심근경색 생기면 가슴 붙잡고 혀 밑에다 약을 넣죠. 그렇죠. 네, 급할 때 써야 되는 네. 필요합니다. 반드시. 네. 그런데 일시적인 거잖아요. 근데 그런 환자들도 PNS를 복용했더니 그거를 사용하는 차수가 줄어들었다. 아. 심전도에서 심장에 피가 공급이 잘 안 돼서 모자라다. 이게 그 웨이브가 나오죠. 네, 그 네, 부분이 훨씬 좋아졌다는 게 나옵니다. 아. 그래서 임상에서 사람의 네. 한 결과를 말씀드린 거입니다. 네. 아, 그러니까 설명을 들으니까 이 양한방 통합 그리고 PNS 사포닌이 왜 중요한지 네. 이제 좀 알 것 같아요. 건강한 사람 또 몸이 약한 사람, 그러니까 정말 질병을 갖고 있는 사람까지 모두에게 맞습니다. 필요한 현대인의 핵심 보약인 것 같습니다. 네. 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 국제 그리고 임상 시험 RCT에서 PNS 사포닌이 뇌졸중, 심근경색, CODP, 당뇨 망막증, 당뇨 또 신장병에서 입증이 됐다라는 것도 굉장히 주목할 만한 점이죠. 맞습니다. 맞습니다. 네. 또 다음 주 화요일이면 왜 우리 그 설이잖아요. 전통 명절 설날인데 또 우리 청취자 여러분께서 즐겁고 건강한 설 명절 보내시라고 GC 내추럴에서 특별한 프로모션 준비해 주셨다고 하는데 설 프로모션까지 이렇게 네. 갖고 오셨어요. 네. 프로모션은 12시까지인가요? 네, 맞습니다. 오늘 오. 얼마 안 네. 남았네요. 네. 네네. 왜냐하면 30분 남았어요. 이 부분에 대해서는 저희가 보통 뭐 2+1으로 이렇게 네. 해드리고 했는데 네. 오늘 보시면요 네. 깜짝 놀랄 만하죠. 와, 네. 저희가 소개를 하나씩 해볼게요. 그러면 12시까지 30분 남았습니다, 여러분. 서두르셔야 돼요. 네, 전화번호 다시 알려드릴게요. GC 내추럴 전화번호 714-870-7582번이고요. 12시까지 전화하셔야 이 프로모션을 혜택을 받으실 수 있습니다. 먼저 저희가 말씀드린 혈액혈관 영양제 CSDP 골드 PNS 사포닌의 그 중요한 역할을 알려주셨죠. 네. CSDP 골드 3병을 사시면 3병을 더 와, 네. 최고다. 와. 3 플러스 3. 맞습니다. 3병 가격으로 네. 6병을 가져가실 수 있고요. 네. 치매 예방의 필수템. 이거는 진짜 많이들 요새 구입하신다고 하시더라고요. 맞습니다. YBB 영브레인 바디 역시 3병 사시면 3병 더 드린다고 합니다. 와, 프로모션이 정말 대단하네요. 네. 또 그리고 저희가 앞서서 이야기 드렸던 허리 관절 영양제 홍아페로라, 이제 관절염 있으시거나 뼈 통증 있으신 분들 너무 좋은데요. 네. 3병 사시면 2병을 더 드리는 혜택. 너무 좋습니다. 그리고 이제 저희 만성 기침이나 가래에 정말 탁월한 시모리 또 함께 하시면 3병을 구매하시면 이 제품 역시 2병을 같이 드리고요. 네. 그리고 또 감기나 바이러스 예방에 정말 탁월한 제품이죠. 풀모트 2가 또 3박스를 구매를 하시면 저희가 2박스를 드리는 프로모션 대단하게 오늘 좋은 프로모션 함께 합니다. 네, 또 이게 네. 다가 아니죠. 위가 많이 아프고 속이 불편할 때, 또 아플 때 에보니아 세 에보디아. 박스와 네. 에보디아 세 박스와 또 거기에 2박스 더 드리고, 또 어지럼증, 손발 저림에 BP 헬스도 3병에 2병 추가로 드리고요. 또 코 알러지와 비염, 사이너스 헬스도 3병 플러스 2병 더 드리는 프로모션 지금 준비 중이십니다. 준비해 네. 주셨습니다. 12시까지 전화하셔야 되는데요. 714-870-7582번이고요. 저는 에보디아 같은 경우에는 집에 꼭 있어야 마음이 저도. 조금 편하더라고요. 맞아요. 네, 위 에보디아랑 아플 때 풀모트 많으잖아요. 같이 이렇게 타가지고 맞아요. 드시면 상비하기. 목에도 맞아요. 너무 네. 좋고 위도 네. 너무 편하고. 맞습니다. 그쵸? 맞아. 네. BPS, 사이너스 헬스 모두 그러니까 뭐 하나 빠뜨릴 수 없는 제품들인데 그렇죠. 그리고 또 효소 있잖아요. 효소 네. 좀 젊은 층에서도 많이 인기가 있지만 요즘은 시니어분들도 많이 드신다고 하시더라고요. 식전에 먹는 효소 NG5 이거 설명을 해주세요. 네. 네. NG5가 이게 엔자민 5라고 보시면 돼요. 아. 우리가 음식을 많이 드시잖아요. 네. 종류가 다양하잖아요. 그 수만 가지 음식을 우리가 섭취하는데
드시는데 크게 나누면 5가지예요. 네. 아, 그렇죠. 그쵸. 지방 있고 단백질 있고 단백질 있고 탄수화물 있고 탄수화물 있고 네. 또 뭐가 그리고 있죠? 섬유질 있고 섬유질. 그리고 뭐냐면 우리가 나이 들면은 처방약을 먹죠. 네. 또 술도 마시죠. 네. 케미컬이죠. 네. 그래서 크게 다스면 이게 5가지 우리 몸으로 들어오게 됩니다. 네, 네. 그래서 제가 NG5를 여기서 좀 말씀드리자면 네. 왜 이 말을 드리냐면 입맛이 없어요. 사는 재미가 없어요. 먹는 재미 없으면 솔직히 사는 재미가 없죠. 그럼요. 네. 맞아. 그리고 뭘 먹으면 계속 드부르가고 소화 안 돼요. 네, 네. 그리고 어떤 분은 사실 이런 말씀 좀 드리기 위해 효소를 또 이렇게 사업하시는 분들이 많이 계시는데 이 세상에 좋다는 효소는 다 먹어봤대요. 그런데 NG5는 딱 한 번 먹으니까 내가 알겠더라. 예, 왜냐하면 그분은 좀 말씀드리자면 워낙 평생 사시면서 누릴 것만큼 다 누렸던 분이고 좋다는 건 다 해보셨어요. 네. 그러니까 선택에도 까다롭고 그쵸, 좀 그쵸. 잘 아시죠. 근데 내 몸을 내가 믿는데 좋다는 거 다 먹어봤다. 소화 잘 안 되고 맨날 골골하고 그랬대요. 근데 NG5는 딱 한 번 먹어보니까 이거다 알겠다. 그게 다른 점입니다. 네. NG5. 예, 그렇습니다. 우리 네, 그래서- NG5도 3병 사시면 네, 3병 사시면 제가 3병 드리는데 보통 그 지금 맛이 없어요. 뭘 먹으면 소화 잘 안 돼요. 이런 분들. 네. 예, 이 부분에 대해서 제가 아까도 말씀드렸지만 효소에 대해서 제가 더 이상 말은 안 하겠습니다. 네, 그리고 이제 그 독소 배출, 그 변비 디톡스 5라고 있어요. 네. 유명하죠. 네. 이것도 3+3로 해드리고. 와. 그리고 여성들이 있죠. 이제 네. 봄이 오죠. 네. 그죠? 그러면 또 얼굴이 확 달아오르고 막 짜증이 나고 네. 땀이 막 이렇게 식은 땀이 났다 말았다 하고 생리통도 있고 그리고 얼굴이 푸석푸석해져요. 그쵸. 그건 여성들이요. 우리가 좋은 화장품도 써야 되고 좋은 우리 보톡스도 맞아야 되고 하는데 근본은 여성들 간에 있습니다. 간에 피가 충분히 돌아야 눈도 초롱초롱하고 덜 건조하고 머리도 푸석푸석하지 않아요. 그리고 이런 짜증나고 막 애 잡았다 남편 잡았다 하거든요. 여자 한 번씩 이 호르몬이 때문에 그런 건 혈관이 이게 제 마음대로 이게 우리가 조절을 못하기 때문에 이게 추웠다 더웠다 하는 거예요. 네. 요스 팩터 딱 좋죠. 이틀만 드셔보세요. 맞습니다. 기분이 아주 좋아져요. 뉴스팩터. 네, 요거는 2+2로. 네. 그 지금 바로 전화 주셔야 될 것 같습니다. 네. 얼마 남지 않았습니다. 문의 전화 714-870-7582, 714-870-7582고요. 상담 원하시는 분들도 전화하세요. 그리고 카카오톡은 GC내추럴, 웹사이트는 GC내추럴.net입니다. 마지막 인사 한 말씀 부탁드릴게요. 네, 해피 뉴 이어. 감사합니다. 네, 다음 설날 주 잘 설이- 보내시고요. 건강하세요. 감사합니다. 감사드립니다. 감사합니다. 오늘 GC내추럴의 양한방 통합의학 박사 우리 샌디 추이 박사와 함께했습니다. GC 내추럴 양한방 통합의학 샌디 추이 박사님의 라디오 방송입니다.